오늘은 쉬바나 강의를 시작하겠습니다. 네. 고막 터지는 줄. 네, 여러분들이 깜짝 놀라는 쉬바나 강의. 쉬바나 강의 시작하겠습니다. 일단 1레벨은 W를 찍어주시고요. 그 다음에 요 친구는 이제 만화가 없기 때문에 사냥꾼의 마체테를 들어주시면 됩니다. 개소리죠. 만화가 필요 없어요, 이 친구는. 얘 갈리오 뭐야? 못 찍어? 자, W 키고 바로 패주기 시작합니다. 큐? 빠지면서 피 관리하고, 빠지면서 피 관리하고. 원래 이런 거 소나가한테 맞아줘야 되는데. 아니 이거 타피드 뭐야? 미친 거 아니야? 자, 다음에 바로 칼날부류 들어가서 자, 쳐줍니다. 때려줘요. 피 관리 위해서 강타 써주고요. 자, 물약 하나 빨아주시고 피 관리 시작하시죠. 네. 아니 탑 좀 와줘. 벌써요? 네, 잠시만요. 지금 탑 위기야 위기. 잠시만요. 이 탑 미아야. 원래 시바나는 한 바퀴 돌고 집에 가시는 거 아시죠? 아까처럼. 이게 시바나 피가 없네. 이거 아예 할 줄 모르죠. 자, 아니 시바나로 어떻게 피 관리도 있고 따로 해? 자, 아직 반피도 안 빠졌죠? 상대편도 시바나네? 너 몰랐어. 잠깐만, 이 새끼 이거. 칼날 부리부리갱 먹고 있죠 지금? 벌써부터 차이나. 똑같지. 내가 더 빠른 거 아니야? 쟤 골렘 먹고 왔겠다. 자, 미드 조심하세요. 자, 골렘이 이기냐 내가 이기냐 해보면 내가 이기죠. 아니 진짜 빨리 좀 와줘봐. 나 위기야 위기. 집에 가야죠. 아니 PP 94 있죠? 피가 일단 94이기 때문에 집에 가줍니다. 아까 나한테 엄청 뭐라고 하더니. 바로 이 친구는 정글링이 굉장히 중요해요. W 키고 골렘 먹으러 갑니다. 이렇게 해서 6캠프를 일단 돌고 탑은 지금 뭐 괜찮은 것 같고 안 괜찮은데요? 지금 보스를 이제 한번 파볼게요. 죽을 일은 없을 것 같으니까 탑은 살짝 무시하고 아니 저 좋을 것 같아요. E 먼저 쏘고 이렇게. 정글링 매우 빨라요. 아주 좋습니다. 자, 아니 W를 모르고 두고 찍었네. 자, 옆으로 살짝 돌아서 갱을 한번 가보도록 할게요. 자, 핑 2번 찍어주시고 항상 갱 들어가기 전에 핑 2번 찍어주고 돌아서 안 보이게 들어갑니다. 왔습니다. 저 왔습니다, 여러분. 자, 바로 켜주시고요. 오케이, 평화가 좋고요. 이거 이난이 토크쇼야? 조용히 하세요. 바로 바위게 먹어주시고요. 이거는 시야가 되게 중요하기 때문에 갱을 성공 못해도 바위게는 필수로 먹어줍니다. 다음에 살짝 돌아서 카사딘 한번 찔러볼게요. 아니 나는 자, 동선에 없습니다. 자, 이거 하고요. 바로 가서 찍어주시고 오케이, 전멸 빼고 다시 돌아가고. 저 진짜 디딜 것 같은데요. 잠시만요. 텔 있으시죠? 네. 자, 정글링 중요하니까 쉬바나 진 밑에 있어요 지금. 자, 쉬바나 지금 진 밑에 있습니다. 자, 바로 빼고 가는 척 하면서 나는 정글링을. 자, 갑니다. 자, 갑니다. 오씨. 이 친구 없죠? 자, 이 친구 전멸 없죠? 자, 이 친구 전멸 없죠? 좋습니다. 자, 아까 전멸을 빼놨기 때문에 나오는 킬. 퍼스트 블러드. 자, 다음 늑대를 바로 먹으러 갑니다. 쉬지 말고. 아니 누가 잘해서 딴 거야? 자, 쉬지 말고. 보면 아시다시피 굉장히 정글링도 빠르고 갱킹은 솔직히 잘 모르겠어 아직. 집에 가야겠다. 자, 바로 골렘으로 가서 항상 E를 먼저 써줘야지 이게 체력 비례됨이 들어가기 때문에 W 키고 빠지면서 싸우고 Q. 오케이. 자, 레벨 6입니다. 그러면 아까 실패한 보스를 한번 다시. 네, 탑을 안 와요.
자, 팀원들이 징징대는 거 일일이 받아주시면 게임을 못하니까. 안 먹죠? 시바- 뭐죠? 아, 시바나인데 욕 먹어야 되나요? 잠깐만요. 용 데미지 뭐 있대잖아. 아, 필요 없습니다. 방마저 5%씩 늘어나. 그래요? 어. 쉬바나, 자, 모르는 여기서 사람이 여러분들에게 아니라. 꿀팁 드립니다. 쉬바나가 용에게 추가 피해 10%가 있고요. 방어력과 마법 저항력이 5%만큼 증가를 한답니다. 나중에 동료 오빠 목소리 편집해서 없애는 거 아니야? 자, 갑니다. 저 갑니다. 봇 왔습니다. 핑 2번 찍어주시고요. 바로 W를 키고 날아가면서 바로 뱉어주시고요. 바로 오케이 탈진 걸렸죠? 자, 난 6이고 쟤는 아무것도 아니죠? 자, W 키고 달려갑니다. W 키고 달려갑니다. 네, 달려가요. 오케이, 달려갑니다. 네, 바로 불 한번 뱉어주시고요. 그렇죠, 개꿀이죠? 자, 다음 율로 바로 용. 자, W 키워주시고 평타. 오케이. 저는 언제 도와줘요? 아, 자, 저 혼자 외로워요. 자. 아, 좋습니다. 용까지 먹었어요. 이거는 지금 카정을 하고 계신데 요거는 자, 강타가 있습니다. 어떻게 해야 될까요? 오케이. 갑니다, 형님. 자, 형님 갑니다. 자, 살짝 빠졌다가 막타를 마무리합니다. 이렇게 하는 거예요. 이거 내가 먹었으면은 뭐 욕만 먹었겠죠? 자, 바로 바이게. 바이게는 무조건. 지나가면서 바이게는 무조건이고요. 아니 여기 안 오냐고. 자, 지금 자, 간단하게 묵살하고요. 자, 내가 할 수 있는 최선을 다합니다. 내가 할 수 있는 최선을 다합니다. 버렸어요? 아, 여기 아닙니다. 가자. 나쿠닉스 여기 가보자. 자, 카사딘인데 궁 의미 없죠? 왜 의미 없어? 뭐야? 갑니다. 저 갑니다. 쓸할 때는 안 쓰고 말만 하죠, 갈리오? 그래라 나도 너무 깜짝 놀라서. 자, 오는 타이밍에 맞춰서 바로 봇갱 한 번 더 갑니다. 아 진짜 미안해. 아니 피들이 너무 나도 너무 깜짝 놀랐어 진짜로. 자, 골렘 먹고 가자. 나 궁 있어. 궁 쓰게. 자, 어차피 이거 안 보입니다. 이거 지우면은 들키니까 자, 갑니다. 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 자, 갑니다. 자, 차원이 다르죠, 갈리오랑? 자, 여기 이합씨 먹음. 오케이. 이거 하나 먹어도 되나요? 그 다음에는 이게 갱킹이 살짝 약하기 때문에 이 친구는 이제 빌지 워터의 해적금을 가서 약간의 CC, 살짝 한 번의 CC를 줄 수 있죠. 아니 탑 좀 와봐. 네, 알겠습니다. 지금 정글은 팀원들의 말을 너무 들으면 안 되는 게 저는 한 번도 안 와주셨거든요. 상대편 갔나요, 혹시? 아니요? 아, 네, 됐습니다. 아, 형님 죄송하지만 블루 뺏겼습니다. 방금 먹고 갔네요. 시바나는 만화가 없기 때문에 블루를 뺏겨도 괜찮습니다. 자, 얘 없어요. 얘 나무 없습니다. 아, 네, 괜찮습니다. 피들 안 보여요. 자, 일단 시바나를 추적해야죠. 약 올랐으니까 나 지금. 피들 미아예요. 네. 지금 약 올랐으니까 바로 추적해야죠. 오케이. 일단 윗정글 하나도 없는 거 보니까 먹고 이 친구는 내려갔어요. 갈리오 쪽에 절대 없고 지금 피들이 왠지 궁각을 보고 있는 것 같거든요. 나궁 90초. 333. 지금 시바나도 있고. 자, 탑입니다. 피들 탑에. 자, 네, 내려가시고요. 다음 돌아서 크게 돌아서 한번 복갱을 다시 한번 가봅니다. 자, 피들 내려가. 네. 피들 내려가. 아 여기 자. 있다. 자, 이쪽에 와드니까 일단 여기 한번 숨어 볼게요. 얘네 노와드죠? 아, 노플이죠? 갑니다! 노플 갑니다! 진새끼야! 아, 좋습니다. 자,
계속 하면 미치겠네. 이거 하나 먹어줘야 돼. 아깝다. 이 개새. 자, 탑에서 외로운 싸움. 바로 밀어버립니다. 유미야, 저기 옆에 부시에다 와드 하나. 자, 외로운 싸움을 해도 되고요. 팀이 이기는 게 중요하니까. 그리고 방금 딱 먹었으면 카정을 한번 시도해 보겠습니다. 남아 있는지는 모르겠지만. 피들 없어지. 미드 갈 것 같아. 나 가고 있어. 피들 여기 있네. 새가 날아든다. 자, 저 옆에 있는데, 자, 여기 일단 있긴 있는데, 전멸 있나요? 모르겠는데. 자, 이렇게 그냥 잡아주시면 돼요. 피드 내려갔어. 카사딘이고 나발이고 없습니다. 피드. 자, 이쪽에 이제 카르마 있을 거죠? 100%죠? 네. 오빠 피들 어쩌라고. 내려갔다고. 어떡하라고 나보고. 자. 조심하라고 이씨. 바위게 나왔으니까 바위게 무조건 먹어줍니다. 일단 팀원들의 말은 무시합니다. 이 사람들 이렇게 나한테 부정적이야? 항상 말하지만 팀원들의 말은 무시합니다. 무시할 거 왜 같이 해요? 너무 많은 의견을 내주시면 이게 정글링이 꼬이거든요. 딱 한 번만 했는데요. 도와달라고? 지금 일단 미러전이기 때문에 뭐 상대편 슈바나랑 나랑의 차이는 뭐 극명하지. 602에 010. 한 번 싸우가 나쁜 있어. 일단 뭐 골렘을 다 먹어주시고 바로 이동하실 때 그리고 W 키시면 굉장히 좋습니다. 이동 속도가 굉장히 빨라져서. 얘안 보임. 자, 슈바나가 보세 있고 용도 나오네요. 여기 있음. 이번 용은 물용으로서 팀원들의 사기 진작과, 자, 일단은 슈바나 추격 한번 평큐 하면은 바로 와드 지어줄 수 있고, 이쪽에다가 와드 하나 박아주고 물용 한번 먹으러 갑니다. 자, 2로 먼저 날리고 얘가 한번 띄우니까 바로 더블 켜서 평타. 이렇게 빠르게 그냥. 오케이, 좋아요. 자, 지나가면서 피 관리를 위해서 열매 까주시고요. 바로 레드 넘어갑니다. 갈리오 또 어리둥절하죠? 샀어요. 자, 빡치네. 이거 갈리오는 솔직히 내 잘못 아니잖아. 갈리오는 일단 미치겠네요. 이거 내 잘못 아니야. 맞아요, 맞습니다. 잘못 아닙니다. 5명이 튀어나올 줄 누가 알았겠어요, 솔직히. 인정? 인간의 TV 인정. 잘못 아니야? 그건 아니야. 팀원들의 말은 무시합니다. 나는 피드 갈 줄 알았어. 그래서 미드 보고 있었는데 다 올 줄 몰랐다. 자, 그냥 무시하고 그냥 들어가서 나 용이니까 완전 세니까. 이거 애들 안 오면은 바로 밀 수 있겠는데요. 피들공 없어요. 자, 이렇게 떴어. 자, 미쳤죠? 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 전설인데 나약한 슈바나가 나한테 기겼어요. 진 오기 전에 바로 포탑을 먹어줍니다. 네, 개꿀띠죠? 그리고 처음으로 15분 만에 블루를 줍니다. 자, 15분 만에 블루를 주러 가보겠습니다. 여기 피가 있. 자, 일단 블루를 주고, 지금 상대편 레드가 아직 살아있을 것 같거든요, 느낌이. 일단 레드를 한번 보고, 오케이, 없고요. 일단은 분노를 채워주신 다음에 피들 이제 갱각을 한번 보겠습니다. 자, 분노 찼죠? 바로 갑니다. 자, 분노 찼어요. 오호! 아씨. 어머 설마 저 죽어요? 오케이, 이렇게 뭐야? 하시면 슈바나 정글 정말 쉽게 할 수 있습니다. 감사합니다.